안녕하세요. 생각보짝입니다. 첫 영상으로 무슨 말을 할까 고민을 하다가요. 올해 초까지 저를 힘들게 했던 무기력에 대해 얘기해 보려고 합니다. 저는 무기력함에 굉장히 굴복을 잘하는 편이에요. 좀만 힘들고 짜증나거나 하면 하던 거 그냥 다 덮고 누웠어요. 누워서 핸드폰만 봤죠. 그렇게 몇 시간이 지나고 아무것도 안 하고 이렇게 누워있는 저를 보면서 너무 우울했어요. 우울하니까 우울함을 잊으려고 더 자극적인 영상을 보게 되고 그럴수록 더 우울해지고 악순환의 연속이었죠. 이런 무기력한 하루가 이틀이 되고 이틀이 일주일이 되고 일주일이 이주일이 되고 그럴수록 무기력과 우울감은 더 깊어졌던 것 같아요. 근데 이때 제가 나름 이겨내려고 무기력 극복에 관련된 책이나 유튜브 영상을 진짜 많이 찾아봤거든요. 대부분 공통되는 내용들이 일단 뭐든 해라. 무기력에 깊게 빠져본 사람들은 공감을 할 것 같은데요. 이렇게 무기력에 쩔어있는 상태에서는 영화 한 편 집중해서 보는 것도 힘들어서 짧은 유튜브 영상만 보거든요. 그 정도로 무언가를 하려고 행동하면 머릿속에서 거부 반응이 진짜 컸던 것 같아요. 일단 뭐든 하라는 식의 조언은 솔직히 무기력감에 아주 살짝 젖어 있거나 아니면 원래 무기력 따위는 충분히 이겨낼 정도의 의지력이 깔려있는 사람들에게 통하는 조언이라고 생각합니다. 그럼 우리처럼 무기력을 이겨내지 못하는 사람들은 어떻게 해야 될까요? 먼저 마인드를 좀 바꿀 필요가 있습니다. 무기력에 빠진 사람들이 이런 생각을 할 때가 있어요. 오늘까지만 이렇게 살고 내일부턴 바뀌어야지. 이번 주말에 친구들 약속 있으니까 다음 주부턴 바뀌어야지. 그리고 당연히 실패. 내가 원래 그렇지. 이러면서 자괴감에 더 깊게 빠짐. 저도 이런 생각을 많이 했어요. 마지막이다 생각하고 딱 술을 마시면서 이제 내일부터는 내가 이렇게 살지 말아야지. 다음 주부터는 열정적이고 성실하게 살아야지. 다음날 일어나면 술 기운에 늦잠. 그리고 하루 종일 이불 속에서 자책하면서 핸드폰. 결국 중요한 건 하루아침에 나를 180도 바꿀 수 없다는 걸 스스로 인정해야 돼요. 저는 180도는 과감하게 포기하고 1.8도씩 바꿔나가기로 했어요. 예를 들면 하루아침에 갑자기 매일매일 운동 1시간, 독서 2시간 이런 식으로 목표를 세워봤자 내가 어차피 못 지키고 자괴감만 더 들 거란 말이에요. 그래서 매일 푸시업 1개, 팔굽혀펴기 1개, 독서 3분 이걸 하루하루의 목표로 세웠어요. 아니 이게 뭐 장난하는 것도 아니고 이거 한다고 뭐가 바뀌냐고 생각하실 수도 있어요. 근데 바뀝니다. 푸시업 1개 한다고 제 근육량이 막 바뀌진 않을 거예요. 독서 3분 한다고 제 머릿속에 지식이 막 바뀌진 않을 겁니다. 근데 저의 의지력과 패배감으로 젖어 있던 마인드는 바뀝니다. 진짜 한번 속는 셈 치고 해보세요. 여기서 포인트는요. 푸시업 1개는 너무 껌이니까 푸시업 30개 막 이렇게 절대 하지 마시고요. 진짜 이건 껌이다 싶을 정도로 아주 쉽게 목표치를 낮추세요. 무기력에 빠진 사람에게 가장 중요한 건 일단 이불 속을 나오는 거잖아요. 그리고 이불 속을 일단 나와서 책상에 앉는 것까지가 거부 반응이 진짜 엄청나잖아요. 근데 이런 방법을 쓰면 일단 책을 펴서 보는 것까지도 굉장히 쉽게 성공하는 거죠. 3분 동안 책 읽는 거 아무리 내가 쓰레기 같은 의지력이어도 솔직히 쉽거든요. 그리고 독서 3분을 목표로 세웠는데 읽다 보니까 나도 모르게 10분을 더 읽었네? 그럼 더 좋은 거예요. 푸시업 1개 한다고 했는데 하다 보니까 컨디션이 좋아서 20개를 했네? 너무 좋습니다. 이렇게 하루하루 목표를 채우면서 살다 보면 자존감이 확실히 올라갑니다. 이건 제가 8월 초부터 시작했던 작은 목표들이에요. 보시면 운동, 독서, 뭐 유튜브 공부, 업무 공부 이런 식으로 막 써놨는데 부끄럽네요.
대부분의 날은 목표를 초과해서 달성했는데 자세히 몇 개의 항목들을 보면은 초과 없이 딱 목표치만큼만 V 체크된 항목도 보이시죠? 러닝, 업무 공부, 여기 독서, 업무 공부. 이런 날들은 제가 그날 약속이 있어서 바빴거나 아니면 다른 무언가로 인해 여유가 없어서 계속 미루다가 밤이 돼서 이제 목표는 달성하고 자야 된다는 생각에 목표치만 딱 채우고 잔 거예요. 어떻게 보면은 이날은 제가 책을 딱 3분만 읽고 공부를 딱 3분만 하고 잔 건데 그래도 저는 그날 제 목표를 달성했기 때문에 전혀 기분이 나쁘거나 뭐 아쉽지 않았어요. 오히려 좋았어요. 예전 같으면 내가 다짐한 것들을 분명히 달성 못하고 패배감에 젖었을 텐데 지금의 저는 하루하루 승리감을 느끼면서 살고 있잖아요. 제가 만약에 목표치가 높았다면 조금만 바쁘고 정신없는 날에는 저는 목표 달성들을 아마 못하고 계속 자괴감에 빠져들면서 악순환의 연속이었을 거예요. 이제 곧 있으면 민족 대명절 추석이죠. 저는 추석 연휴 중에도 부모님 댁에 가서 푸시업, 윗몸 러닝을 할 거고요. 독서와 공부를 할 겁니다. 어차피 이거 다 하는데 걸리는 시간 15분이면 충분하거든요. 명절 연휴에도 이 루틴을 이어가서 연휴 후에 오는 후유증이 없도록 하려고요. 다들 추석 잘 보내시고요. 지금 이불 속에서 혹시 이 영상을 보시는 분이 계신다면 이불 걷어차고 푸시업 한 개씩만 해보세요.